నోరు తెరిచినప్పుడు లేదా ఆవలించినప్పుడు ఇక్కడ మీకు కూడా క్లికింగ్ సౌండ్ అనేది వస్తుందా? యూఆర్ నాట్ అలోన్. లెట్ మీ టెల్ యూ వాట్ ఈస్ ద రీజన్ బిహైండ్ దిస్. హాయ్, ఐఎమ్ డాక్టర్ సౌజన్య, ఎండోడాంటిస్ట్. మనకి మౌత్ ఓపెన్ అండ్ క్లోజ్ అవ్వడానికి ఇక్కడ ఉండే జాయింట్ని టెంపరోమాండిబులర్ జాయింట్ అని అంటారు. ఈ జాయింట్లో ఒక డిస్క్ అనేది ఉంటుంది. ఎప్పుడైతే ఆ డిస్క్ పొజిషన్ చేంజ్ అవుతుందో బికాస్ ఆఫ్ దీస్ ఫాలోయింగ్ రీజన్స్ మీకు క్లికింగ్ సౌండ్ అనేది వస్తుంది. క్లికింగ్ సౌండ్ ఒకటే ఉంటే ప్రాబ్లం కాదు, బట్ క్లికింగ్ సౌండ్తో పాటు పెయిన్ ఆర్ నోరు తెరడానికి ఇబ్బంది పడుతున్నా ఆర్ నోరు తెరిచినప్పుడు ఇక్కడ లాక్ అవుతున్నట్టు అనిపిస్తున్నా కూడా వెంటనే మీ డెంటిస్ట్ని విజిట్ చేయండి.